ใบไม้กินได้ ต้องเมนูนี้เลยครับ แกงผักขี้เหล็กใส่หมูสามชั้น กินหน่อยเป็นยาระบาย กินหลายเป็นยาถ่ายอย่างรุนแรง เดี๋ยวคลิปนี้สิพามาเฮ็ดครับ สิเป็นจั่งใดกะรอชมกันได้เลย มื้อนี้อากาศดี และที่สำคัญเป็นวันหยุด มาออกกำลังกาย เอาเหงื่อออกจักหน่อยครับ แล่นไปก็ไปพ้อต้นขี้เหล็กอยู่ข้างทาง อยากกินแกงขี้เหล็กบัดนี้ แต่ว่าสิเก็บก็บ่กล้าเก็บ อยากอายผู้สาวครับ สิเฮ็ดจั่งใดบัดนี้ เจ้าของอยากกิน ก็ใช้เงินแก้ปัญหาส่วนตัว ออกกำลังกายเสร็จก็มาหาซื้อวัตถุดิบไปเฮ็ดแกงขี้เหล็ก วัตถุดิบในการเฮ็ดแกงขี้เหล็กก็บ่มีหยังหลายครับ ก็สิมีขี้เหล็ก น้ำใบย่านาง ข่า ตะไคร้ ใบมะกรูด หอมแดง พริก กระเทียม บักแข้ง แล้วก็ใบอีตู่ โปรตีนที่ได้ก็สิเป็นหมูสามชั้น ในใจก็อยากได้หนังงัวล่ะครับ แต่มันบ่มีแบบที่ว่าต้มสำเร็จมาแล้ว ถ้าเอามาเผาแล้วก็ไปต้มเอง บ่ได้กินดอกกูมื้อนี้ มาฮอดห้อง เซตแสง เซตฉากเรียบร้อย ก็ได้เวลารังสรรค์เมนูของเฮาที่สิเฮ็ดมื้อนี้ นี่ล่ะครับ ห้องครัวก็เป็นสวนสนุกสำหรับคนที่มักเฮ็ดกับข้าวกินเอง มาตำเครื่องแกง เครื่องแกงก็สิมีพริก หอมแดง ตะไคร้ ส่วนข้าวสาร ข้าวเหนียว ใส่ลงไปเพื่อหยัง ที่ใส่ลงไปนำ เพื่อที่เฮ็ดให้น้ำซุปมันมีความข้นหนืด เวลาซดมันสิได้อีกเท็กเจอร์หนึ่ง อารมณ์คือจั่งน้ำราดหน้าล่ะครับ สำหรับคนที่บ่ฮู้จัก เตรียมวัตถุดิบเสร็จเรียบร้อยเบิดแล้ว มาถึงขั้นตอนการเฮ็ดแกงขี้เหล็กกันเลยครับ ก็สิเอาเครื่องแกงที่ผสมน้ำย่านางเทลงไปก่อน บ่ต้องรอน้ำเดือด เฮาก็สิใส่หมูสามชั้นกับขี้เหล็กลงไป ปรุงรสง่ายๆ ก็สิมีรสดี ผงนัว แล้วก็น้ำปลาร้า สำหรับคนที่บ่กินน้ำปลาร้า ใส่ปลาทูเค็มได้เด้อครับ ทดแทนกันได้ แล้วก็ใส่ปลาทูเค็ม ก็สิหอมไปอีกแบบ น้ำเริ่มเดือดแล้ว ก็สิตามด้วยลูกโดด แล้วก็ข่าอ่อน ต้มไปเรื่อยๆ แล้วก็ซิมเบิ่งครับ รู้สึกว่ามันจาง ก็สิเติมน้ำปลาลงไปอีก ซิมน้ำแกงเบิ่ง ได้รสชาติที่ต้องการ ก็สิใส่บักแข้งกับหอมแดงลงไป ตบท้ายด้วยใบมะกรูด ผักขา หรือว่าผักชะอม แล้วก็ใบอีตู่ หรือว่าใบแมงลัก ใส่ผักทุกอย่างลงไปแล้ว คนให้เข้ากัน แล้วก็ปิดฝาไว้จักหน่อย ส่ำนี้ก็เรียบร้อยแล้วครับ ขั้นต่อไปก็สิมานึ่งข้าวเหนียวเลย เป็นหยังต้องนึ่งข้าวเหนียวทีหลัง นั่นก็เพราะว่าข้าวเหนียวมันนึ่งสุกไวครับ ใช้เวลาบ่ฮอด 10 นาทีก็ได้กินแล้ว หวดน้อยชุดนี้ เชฟเทนก็ใช้นึ่งข้าวเหนียวกินเองเป็นประจำ ระหว่างรอข้าวเหนียวสุกก็ไปอาบน้ำรอเลยครับ แต่อย่าอาบเพลินหลายเด้อ ถ้าเกิดน้ำแห้งเนี่ยงานเข้าเลย ไหม้แน่นอน ปริมาณที่นึ่งมื้อนี้ก็บ่ได้นึ่งหลายครับ นึ่งพอกินคาบเดียวนี่ล่ะ คนผู้น้อยๆ เนาะ สิกินหยังหลายแท้ประสาข้าว นึ่งข้าวเรียบร้อย แกงขี้เหล็กเรียบร้อย ก็พร้อมตักเสิร์ฟ ซดแกงขี้เหล็กนัวๆ กับข้าวเหนียวฮ้อนๆ แกงแบบลาวๆ ปลาร้านัวๆ แกงเทื่อเดียวกินได้หลายคาบ เมนูนี้กินบ่มีเบื่อเลยครับ ไปละครับ ขอตัวไปกินข้าวก่อน เจอกันใหม่คลิปหน้าครับ ฝากกดใจแหน่เด้อ ได้เลย ไปกินข้าวอยู่ครับ เขาเป็นเรื่องหาหน้าไปก็ต้องไปบ้าให้นั่นเนี่ย ตัว ยาเสพติด คนตรงนี้นิดเดียวนะคะ